วันเพ็ญเดือน 12 น้ำในคลองเต็มตลิ่ง มาละจ้า มื้อนี้สิพาไปเบิ่งมื้อลอยกระทงของยายสมรัก มาฮอดก็เห็นแต่งุ่มๆ เซาๆ อยู่ผู้เดียวอยู่นั่งเฮ็ดกระทง ยายสมรักก็เลยจ่มว่าเทิงนั่งเฮ็ดเทิงเฮ็ดคอนเทนต์ไป จักสิเฮ็ดอีหยังก่อนทั้งสองอย่างนี้ หวนน่ะ กระทงยายสมรักเฮ็ดจากวัสดุธรรมชาติพุ้นเด้ แต่ว่าก่อนอื่นก่อนใดที่จะไปลอยกระทง ก็เลยพากันแวะมาเฮ็ดแนวกินซะก่อน ก็ย้อนว่าบ่ทันได้พากันกินข้าวแลง ก็เลยมาเฮ็ดตำบักหุ่งกินยามนี้ เพราะว่าก่อนหน้านี้ก่อนที่จะเข้ามาหายายสมรัก ก็เลยพากันไปโลตัสซะก่อน แล้วก็ไปได้ผักสลัดมา เป็นตากินกับตำบักหุ่งคือหยังนี่ พอตำบักหุ่งเสร็จแล้วก็เลยนึกขึ้นได้ว่าเจ้าของมีปูดองอยู่ในตู้เย็นก็ลืมใส่ แต่ว่าก็บ่เป็นหยัง กินแบบนี้ก็แซ่บคือกันนั่นล่ะ พอแต่กินข้าวเฮ็ดอีหยังเสร็จเรียบร้อยแล้ว ส่วนยายสมรักก็ยากแต่นำลูกเจ้าของ ก็ย้อนว่ามันหากินเองบ่เป็น ก็เลยได้หาให้มันกิน แล้วก็เลยพากันแวะมาถ่ายคอนเทนต์จักคราวก่อนสิออกไปลอยกระทง แล้วก็ตัดมาตอนที่เฮ็ดกระทงเสร็จเรียบร้อย หนูก็เลยไปหาธูปหอมมาใส่ แล้วก็เบิ่งความเรียบร้อยว่าธูปที่เฮาปักน่ะมันอยู่ตรงหรือว่าโอเคแล้วหรือยัง หันไปทางยายสมรัก ลาวก็กำลังนั่งเฮ็ดของลาวคือกัน แล้วก็พากันใส่ผมใส่เล็บใส่อีหยังทุกสิ่งทุกอย่างที่เขาบอกให้ใส่อะ เว้าถึงมื้อลอยกระทงจริงๆ แล้วมันก็มีมาตั้งแต่เก่าแก่แล้วแหละ สิจัดขึ้นทุกเดือน 12 เพราะว่าเป็นช่วงน้ำหลายที่สุดของปี คนสมัยก่อนเขาสิลอยกระทงกันเพื่อขอขมาแม่คงคา ที่เฮาไปใส่น้ำในชีวิตประจำวัน แล้วก็ถือโอกาสลอยทุกข์ลอยสิ่งบ่ดีออกไปนำ แต่ว่าบางตำนานก็บอกว่าในสมัยสุโขทัยนางนพมาศอยากเฮ็ดกระทงดอกบัวไปถวายพระหลวงซื่อๆ แต่ว่าซุมื้อนี้ก็กลายเป็นเทศกาลที่สนุกสนาน มีลอยกระทงคู่ แล้วก็มีประกวดนางนพมาศ มีดอกไม้ไฟ บ่ว่าสิเป็นสมัยใดก็ยังคงประเพณีวัฒนธรรมแบบนี้ไว้ ในมื้อถัดไปหลังจากคืนลอยกระทงผ่านไป ยายสมรักก็ยังคงตื่นเช้าคือเก่าหั่นล่ะ ย่างออกมารดน้ำแปลงผักของลาวอย่างสม่ำเสมอ เพราะว่าแปลงผักนี่ต้องรดทั้งเช้าทั้งเย็นทุกมื้อ ถึงจะงอกงามได้รับน้ำอย่างเต็มที่ ยายสมรักบ่ลืมที่จะแวะไปเบิ่งต้นหอมของเจ้าของนำ ตอนนี้ต้นหอมก็เริ่มยาวขึ้นทุกมื้อซุมื้อ แล้วบ่ทันโดนคักบักหล้าน้อยอองลีก็ออกมาเล่นกับคุณยาย เพราะว่าแม่ของอองลีบอกว่าอยากให้ลูกได้เปลี่ยนบรรยากาศยามมื้อเช้า นั่นล่ะจ้า ตอนเช้าก็บ่ได้มีอิหยังมากมาย พอมาถึงตอนบ่ายคุณน้าสุดหล่อก็มาหายายสมรักอยู่เฮือน ลาวก็ตั้งใจมาร้องเพลงขึ้นไลฟ์สดให้แฟนๆ ฟัง ส่วนยายสมรักก็บ่รอช้า ซอยจัดเครื่องเสียงเช็คความเรียบร้อยทุกขั้นตอน ถึงอุปกรณ์สิบ่ได้เยอะมากมาย แต่ว่ายายสมรักก็ของใช้ที่มีอย่างเต็มฝีมือ ว่าแต่จัดเครื่องเสียงเฮ็ดอิหยังเสร็จแล้ว ยายสมรักก็คอยไปฟังเสียงอยู่ข้างนอกว่าดังบ่ เบาไปหรือเปล่า ถ้ายังบ่ดีพอลาวก็สิกลับไปปรับใหม่จนว่าเสียงมันสินิ่งเสถียรที่สุด โปรดิวเซอร์ตั้งใจฟังคือหยังนี่ อันนี้ว่าแต่เสียงเพลงบ่ออกแน่ ยายสมรักก็เริ่มขมวดคิ้วแล้วก็ย่างไปหาน้องไปปรับเครื่องเสียงใหม่ละ และช่วงนี้ก็สิเป็นช่วงที่เสียงเพลงมันบ่เข้าไลฟ์สด มันเฮ็ดให้เวลาร้องเพลงมากลายเป็นร้องด้นสดไปเลย ยายสมรักก็เลยต้องคอยเช็คความเรียบร้อยอยู่ตลอด แล้วหลังจากนั้นทุกอย่างก็เข้าที่ ยายสมรักก็มานั่งพักแล้วก็คุยกันกับบรรดาน้องๆ แล้วก็รวมถึงพี่ชายของยายสมรัก เพราะว่าจู่ๆ ก็พากันมีไอเดียใหม่จะจัดแข่งฟุตซอลในช่วงก่อนปีใหม่ เป็นความคิดของน้องชายยายสมรักเอง ทุกคนก็เลยซอยกันคุยสนุกสนานหัวเราะไปตามภาษา แล้วก่อนสิจบมื้อใหม่ ยายสมรักก็บ่ลืมที่จะแวะไปเบิ่งแปลงผักเจ้าของอีก ตกมายามแลงจั่งใดล่ะว่าพี่ชายยายสมรักนอนอยู่อู่ดีๆ อู่ก็เลยพาขาดก้นขี้ถั่งลงมาเลย นี่ล่ะจ้า เรื่องราวในมื้อนี้ก็จบไป ส่วนคลิปต่อไปสิมีอิหยัง อย่าลืมรอติดตามชมกันเด้อจ้า